วัสดีค่ะ อีสานเหนืออเมริกา พี่น้อง กลับมาพบมาพ้อกันอีกแล้วค่ะ มื้อนี้ค่ะ มาพร้อมกับความแซ่บจี๊ดจ๊าดสะใจนะคะ มื้อนี้ได้อันยำมะม่วง ปูม้า ปูม้าไข่นำเด้ เป็นตาแซ่บบ่ โอ้ย น้ำลายแตกค่ะพี่น้อง มากินนำกันมานะ เบิ่งความไข่ จวดจาด จวดจาดคือเก่ามื้อนี้ โอจินนอน 10 โมงเช้า แม่ก็กินยำบักม่วงเลย เพราะว่าคืออยากแต่มื้อวานได้อันพี่คนไทยเขาเจ้าบักม่วงมาฝากค่ะ ซดน้ำก่อนเลย ยำพอดีเป๊ะเลย 10 โมงเช้า ลูกนอนแม่ก็ฟ้าวกินเลย ลูกตื่นสิบ่แซ่บ ขานี่บ่กินเด้อ อย่าวางสันจั่งซี้เถาะ มันกินยาก กินแต่โตมันนี่ล่ะ ไข่ มันๆ สิบ่สุภาพนะคะ มีการดูดปูนะคะ แซ่บ ผู้ใดมักเปรี้ยวก็เน่ากันนำเข้าไป บักม่วงมันก็เปรี้ยวอยู่แล้ว บักม่วงเบา พี่เขาเจ้าปลูกอยู่เฮือน แต่ว่าเฮากะบีบบักนาวใส่อีกเพื่อเพิ่มความจี๊ดจ๊าดนะคะ คือแซ่บเลยล่ะ ได้ปูไข่มาจากตลาดจีน ตลาดเอเชียล่ะ แซ่บว่ะ บักม่วง เคี่ยวน้ำตาล เคี่ยวน้ำตาลใส่กับน้ำปลา คือจั่งเฮาสิดองอัน กุ้งแช่น้ำปลา กุ้งแก้วแช่น้ำปลาล่ะ มันสิรสชาติแบบนัวๆ หวานๆ น้ำปลา ใส่น้ำปลาเมกาเชฟ แซ่บ มันสิแบบว่าบ่เค็มเกินไป เบิดเมี่ยงกับเมนูเนี่ย แซ่บคัก โอ้ย เบิ่งไข่ตัวนี้ มา อ้าปาก ปัง แซ่บอ่ะ อร่อยมากเลยค่ะ ไม่ได้กินยำบักม่วงโดนแล้วนะ มัน แต่อยู่แคลิฟอร์เนียมันก็หายากเนาะ บักม่วงส้มแบบเนี้ย ทั้งส้มบักม่วง ทั้งส้มบักนาว ราดน้ำยำเข้าไป ขอตัวซอยวางซะจั่งซี้ก่อน มันเป็นอันแข็งๆ จักหน่อยตัวนี้ นัวคักน้ำปลา นัว นัว ปลาร้าบ่ใส่หลาย ใส่พอให้มันนัวซื่อ แต่ว่าอย่าให้กลิ่นมันขึ้น เบิ่งช่องอันยูทูบคนไทยเนาะ เขาเจ้ามียำกินแซ่บๆ เนาะ หลายร้านในเมืองไทยทั้งหมดเนี่ย ร้านยำแซ่บๆ บ่ต้องเฮ็ดกินเองยาก จี๊ดจ๊าดสะใจ โอ้ ไข่จุกๆ มากเลยเนี่ย เอามาดองน้ำปลาเนาะ ปูไข่ กินกับน้ำจิ้มแซ่บก็สิแซ่บอยู่เด้ แต่ว่ามื้อนี้คือจะกินเป็นแบบว่า กับอันบักม่วง มา เหรอ แซ่บ อยากให้กินนำเด้อ แซ่บๆ น้ำยำนี่ จะเป็นเป๊ะพอดีซ้ำมาเนี่ย บักม่วงอันเนี้ย จี๊ดจ๊าดสะใจ ขอเช็ดนิดนึง ไปละค่ะพี่น้อง แซ่บๆ ไปนำกันเด้อ ยำมะม่วงปูม้าไข่นะคะ วันนี้ อยู่ดีมีแฮงทุกคนเด้อค่ะ ขอบคุณสำหรับการติดตามทุกกำลังใจ ทุกไลค์ทุกแชร์ที่มีให้กัน ยังไงก็กินแซ่บๆ ไปนำกัน พ้อกันกับนิ้งคลิปหน้าค่ะ สวัสดีค่ะ